자서우에서 어떤 맛이 나고 어떤 냄새가 나고 물맛은 어떻게 바뀌는지를 한번 해볼게요. 먼저 자사우를 다 씻었거든요. 어떤 것은 씻고 어떤 것은 그 오룡차이파리로 삶기도 했어요. 그래서 저번에 한번 우리가 흙냄새가 난다고 했었는데 이거에서도 흙냄새가 나는지 맛을 보는 시간을 한번 가져볼게요. 예의를 먼저 할게요. 근데 흙냄새가 난다. 나요? 예, 예, 예. 물을 따르니까 그 차로 삶았던 것은 차 냄새가 나고 안 삶았던 것은 흙 냄새가 나는데 요즘에 내가 자사호에 흙 냄새 나는 거에 되게 예민해진 것 같아. 그 작가들 따라서 이렇게 틀리는데 작가들이 자기가 어떤 인지도가 있잖아요. 이제 이 사람들은 이제 어떻게 칭호를 가지고 있는 사람들은 사실은 그 흙냄새가 난다든가 나는 아직은 못 본 것 같아요. 근데 이제 조금 저렴하게 한 것은 지금 또 자서가 우리나라 돈으로 한 2,000원 에서 뭐 현재 살아 계시는 분까지 한다 하면은 2억까지가 가잖아요. 2,000원에서 2억까지 어마어마한 차이가 나잖아요. 작가가 있는 것은 나중에 내가 인제 뭐 배 아플 때 다시 판매할 수가 있어요. 내가 사용을 했었어도. 그 지금 현재 가격에 인제 판매를 할 수가 있어서 골동의 가치가 있기 때문에 괜찮다고 이렇게 생각하는데 그렇지 않은 경우에는 인제 지금 이름이 없잖아요. 자기가 아무리 잘 만든다 하더라도 이름이 없으면은 그 판매하기가 쪼끔 인제 어렵죠. 여기에는 그 가스로 이제 구운 게 있고요. 그다음에 인제 그 장작으로 한 거 있는데 내가 여기에는 왜 이게 세 가지를 내 놨냐면은 하나는 그 가스가마, 하나는 나무로 삶은 거, 하나는 또 어룡차를 넣고 삶았었어요. 자사오 냄새를 다 맡아봤는데 음. 그 왼쪽에 있는 작은 음. 자사오는 흙냄새가 쪼끔 강하게 났던 것 같고 네. 오른쪽에 있는 이제 고동색 네. 자사오는 쪼끔 약하게 났던 것 같거든요. 맞아요. 그러면 제가 느끼기에는 네. 이게 어떤 거는 가스로 만들고 어떤 거는 음. 나무로 만든 게 아닌가 싶거든요. 네. 아 보니까 인제 흙 자체 내에서 그 냄새가 나는 것 같아요. 예를 들어서 요거하고 요거는 다시 한번 맡아 봐 볼래요? 이게 가스가마예요. 흙냄새가 많이 나죠, 이거에서. 이겨서 음. 흙냄새 많이 나는 것은 이 원료에서 어떤 그 온도의 차이인 것 같아요. 그러면은 얘는 지금 안 삶았던 거예요. 안 삶았던 건데 얘를 한번 마셔 봐 볼래요? 근데 이 냄새만 일단은 나는 것은 원료의 차이인 것 같고요. 여기는 냄새가 이제 가스로 했었는데 이거는 1800도에 구웠대요. 근데 이거는 3000도에 구웠대요. 근데 얘는 흙냄새가 조금 덜 나죠. 근데 삶았었을 때는 얘는 아직 안 삶아 봐서 모르겠는데 삶았을 때는 흙냄새가 없는 것 같아요. 한번 마셔 볼래요? 원래가 인제 흙 자체 내에서 온도가 쪼끔 높아서 그런지 얘는 흙냄새가 별로 안 나고 얘가 흙냄새가 쪼끔 많이 났었었는데 삶으니까 냄새가 안 났고요. 그러면은 인제 이거 가스 아닌 거 하고 얘는 미세하게 인제 좀 뭔가 인제 부드럽다는 생각이 드는데 얘는 뭔가 이제 쪼끔 입자가 쪼끔 크다고 느껴지면서도 부드러운 맛은 있어요. 나도 처음에는 이게 너무 놀랐어요. 이게 유약 바른 건 아닌가 했는데 가스 가마로 구운 게 아니라 얘는 장작으로 이렇게 구운 거예요. 그 작가들이나 유명한 사람들이 왜 장작으로 굽지를 않았었냐면 옛날엔 다 장작으로 구웠었는데 지금 안 굽느냐면은 이렇게 나호를 만들어 놓고 잘못하면은 온도 이 전체 받는 온도가 똑같아야 되는데 가스는 똑같아. 이 받는 전체 받는 온도가. 얘는 받는 게 서로 틀리는 거 여기 봐봐요. 여기하고 여기 이런 데하고 온도 받는 게 다 틀려 가지고 일정하지가 않죠. 이쪽 면하고 이쪽 면하고 더 안 같잖아요. 그쵸? 특히 여기 보면 더 현저하게 느껴질 거예요. 여기는 뭔가 이게 좀 그러니까 유약을 안 바르는 거니까 이게 맞다고 생각하는데 여기 꼭 유약 바른 것처럼 있게 되고 또 여기는 또 더 지저분하게 됐어요. 그죠? 예 이렇게. 그래서 여기 보면 또 더 명확하게 될 거예요. 이 두 개씩 보면은. 얘는 가스감을 했고 얘는 유약으로 했는데 원래 한 색깔이 균일해야 되는데 한 색깔이 균일하지가 않아요. 뭐 시커멓고 막 이래요. 온도도 이 사방팔방으로 이제
온도 받은 게 이제 틀려졌으니까 이렇게 되는 거고, 또 그다음에 이 조각가들이 힘들어서 조각을 하잖아요. 그러면은 이 조각이 어떻게 조각이 되냐 하면 원래는 이렇게 조각이 되는 거였어요. 그럼 여기 이게 가스가마거든요. 굉장히 가늘게 잘 돼 있잖아요. 그쵸? 근데 여기는 보면은 되게 뭉텅거리처럼 되게 이게 입자가 커졌잖아요. 그쵸? 이 차이 때문에 그 사람들이 굉장히 힘들고 이렇게 했는데, 나무로 했었을 때는 그 받는 열이 다 틀리기 때문에 얘네들이 커져 버리고 균열이 생겨 버리고 이렇게 되는 거. 그래서 가스가마하고 전기가마를 했는데, 요즘에 다시 인제 몇몇 집에서 이렇게 장작으로 한대요. 근데 지금은 그래도 많이 좋아진 거예요. 이렇게 얇게 할 수 있는 거. 거의 대부분 터져 버리고 그래서 두꺼워서 지금도 마찬가지. 그래서 지금도 유명한 작가들은 나무를 안 하고 가스나 전기로 이렇게 하는 것 같아요. 그러면 차를 우려서 한번 마셔 볼까요? 네. 방금 차 냄새가 심하게 났던 거는 흙 원료 때문이 문제인 거고, 네. 이제 나무랑 가스랑 그거의 차이점은 고르게 열 전달이 안 되니까 나무는. 네. 그래서 이제 자사오 겉에 모양이나 뭐 그림 같은 걸 그릴 때 네. 균일하게 예쁘게 나오지 않는다. 불에 균일하지 않기 때문에 그걸 균일하게 하기에는 굉장히 어렵기 때문에 힘들게 만든 것이 잘못하면 부셔질 수가 있고, 작품이 자기가 원하는 대로 안 나오면은 파손이 되잖아요. 그래서 중국에서는 가스가마, 전기가마를 일찍 시작했었고, 우리나라는 그래도 그 장작가마를 한다 해 갖고 장작가마를 굉장히 중요시했었고, 네. 그런 것 같아요. 차를 넣어서 한번 해 볼게요. 오늘은 이제 이 삼링계라는 차, 해발 저번에 한번 마셔 봤죠. 예, 해발 1,400 에서 나오는 삼링계 차를 가지고 어 향기나 맛이 얼마만큼 어떤 변화가 있는지를 한번 해 볼게요. 재밌는 실험인데, 이것을 인제 뭘로 지금 평가를 하냐면은 처음에 마셨을 때 물의 입자가 큰 것 같은지 아니면 되게 부드러운 것 같은지, 그다음에 차의 향기나 맛이 느껴지느냐 안 느껴지느냐. 예, 그걸. 그러니까 인제 가스가마하고 이제 나무 장작으로 했던 거가 어떤 차이가 있는지 그걸 이제 한번 보는 거죠. 네. 나의 느낌은 삶았었던 것에서는 인제 그 향기가 남아 있는 것 같고, 요거에서 봤었을 때는 나는 차라리 가스가 쪼끔 더 부드럽게 느껴져요. 지금 계속 몇 번 여러 번 마셔 봤는데도 아이러니하게 자서 흙이 때문에서 틀리는지 모르겠는데, 얘는 오히려 가스가마가 입자가 더 크다는 느낌이 음. 들어요. 좀 부드럽게 느껴지는 거는 어쨌거나 가스하고 장작감하고 차이가 없는 것 같고, 예. 그 흙의 차이가 더 있는 것 같고, 그다음에 맛이 원래의 맛을 쪼끔 더 내주는 것은 일단은 삶는 게 안 삶는 것보다는 훨씬 더 좋은 것 음. 같다라는 생각이 들고요. 근데 중요한 것은 지금도 굉장히 국가급의 대사, 이 사람들은 이름 있는 거나 이제 쪼끔 높은 사람들은요, 장작 가마를 사용하지 않는다는 거예요. 좀 저렴한 사람들이 이제 "장작 가마로 한번 해 볼래?" 해 가지고, 중국도 굉장히 불경기예요. 우리나라도 불경기지만 중국의 역대 이래로 요즘의 사람들이 가장 불경기래요. 그래서 살아가는 하나의 방식으로 지금은 가스 가마를 대신해서 장작 가마로 이렇게 하면은 사람들이 조금 '유입되지 않을까.' 이렇게 해서 한번 한다고 하는데요. 이런 것도 있다는 것을 한번 알려드리는 거예요. 네. 나무로 구울 때랑 가스로 구울 때랑은 자사오 구울 때 온도 차이가 많이 나잖아요. 네. 정작 차를 마셔 보면은 맛 차이가 크게 나지 않는 걸 보면은 음. 온도랑 맛이랑은 상관이 없는 건가요? 몇몇 사람들의 이제 음. 그 자사호 만드는 사람들의 이제 말에 의하면은 온도가 높고 낮고는 이제 그 색이 변하는 거, 이 색깔이 인제 쪼끔 더 진하게, 인제 온도가 높을수록 쪼끔 진하게 인제 변하거든요. 근데 이제 온도가 낮을수록 인제 이 색깔이 연하게 되는 거고, 또 온도가 낮으면은 흙냄새가 또 날 수가 있고 이러는데, 온도가 높다 해서 좋은 거는 아니래요. 온도를 어떻게 설정하느냐 했었을 때, 온도가 지나치게 낮으면은 얘가 덜 구워진대요.
처음에 이 사람들은 굽는 사람들은 전문적으로 이 굽는 거기 때문에 이 흙에서는 얼마 정도의 온도를 하면은 구워진다는 것을 기본적으로 알고 있고, 이제 작가가 조금 더 진하게 조금 더 온도를 높여 달라고 하면은 온도를 높여 준다고 하네요.